హాయ్ గాయ్స్, దిస్ ఇస్ వీరేంద్ర అండ్ వెల్కమ్ టు మై ఛానల్. గాయ్స్, ఈ వీడియోలో మనం ఒక రిఫ్రిజిరేటర్ అయితే అన్బాక్స్ చేసి దాని కంప్లీట్ ఇన్ఫర్మేషన్ అయితే వీడియోలో తెలుసుకుందాం. గాయ్స్, ఫస్ట్ టైం మన ఛానల్ విజిట్ చేసినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఫేస్బుక్ పేజ్ని, ట్విట్టర్ పేజ్ని ఫాలో కండి. మరిన్ని లేటెస్ట్ అప్డేట్ పొందగలరు. సలహాలు సందేహాలకే నేను వాట్సాప్లో కూడా సంప్రదించవచ్చు. వీటి లింక్స్ వచ్చేసరికి కింద డిస్క్రిప్షన్లో అయితే ప్రొవైడ్ చేశాను. గాయ్స్, ఇంకా ఈ రిఫ్రిజిరేటర్ కంపెనీ ఏంటంటే ఒనిడా కంపెనీ. నేనైతే రీసెంట్ సేల్స్లో ఇదైతే బుక్ చేశాను. ఇది ఆఫర్ ప్రైస్కి 10,500కి అయితే నాకు వచ్చిందనమాట. గాయస్, ఈ ప్రోడక్ట్ పవర్ రేటింగ్ కూడా 3 స్టార్ రేటింగ్తో అయితే ఉంది. ఆ ప్రైస్ రేంజ్లో వేరే ఏ బ్రాండ్లో చూసినా 2 స్టార్ పవర్ రేటింగ్ అయితే ఉంది. అలాగే 10 ఇయర్స్ కంప్రెసర్ మీద వారంటీ ఉంది. ఇంకా ప్రోడక్ట్ మీద కూడా 2 ఇయర్స్ వారంటీ అయితే ఉంది. ఈ ప్రోడక్ట్ ఓవరాల్ లుక్ ఎలా ఉంది, అలాగే ఇంటర్నల్ ఎలా ఉంది, పర్ఫార్మెన్స్ ఎలా ఉంది అనేది ఇప్పుడు చూసేద్దాం. గాయస్, ఫస్ట్ టైం మన ఛానల్ విజిట్ చేసినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ సింబల్ క్లిక్ చేసి యాక్టివేట్ చేసుకుంటే నేను వీడియో పోస్ట్ చేసిన కానీ మీకు నోటిఫికేషన్ ద్వారా వీడియో అనేది చేరుతుంది. గాయస్, ఇంకా లేట్ చేయకుండా మనం టాపిక్లోకి వెళ్ళిపోదాం. గాయస్, ఈ రిఫ్రిజిరేటర్ కలర్ అయితే మెరూన్ కలర్. మీకు ఫ్లవర్స్ వచ్చేసరికి పింక్ లో చాలా బాగుంది. డిజైన్ వచ్చేసరికి ఓన్లీ ఈ కలర్ ఒకటే ఆన్లైన్ అవైలబిలిటీకి అయితే ఉంది. సైడ్ లుక్స్ కూడా చూడొచ్చు. ఇది మొత్తం ఎక్కడ చూసినా లెదర్ స్ట్రక్చర్ అయితే ఉంది. అలాగే రైట్ సైడ్ లో వచ్చేసరికి ఒనిడా కస్టమర్ కేర్ నెంబర్ అయితే ప్రొవైడ్ చేశారు. మీకు ఫ్రిడ్జ్ ఏదైనా ప్రాబ్లం అయినప్పుడు డైరెక్ట్ వాళ్ళకి కాల్ చేయడానికి అయితే ఉంటుంది. గాయస్, మీకు ఇంటీరియర్ అయితే చూడొచ్చు. డోర్ కి వచ్చేసరికి 1 లీటర్ బాటిల్స్ పట్టేలాగా మీకు ర్యాక్స్ అయితే ఇచ్చారు. ఇవన్నీ రిమూవబుల్ ర్యాక్స్. ప్రతిదీ ఈజీగా తీసి క్లీన్ చేసుకోవచ్చు. మన ఎగ్స్ పెట్టుకోవడానికి ఒక ట్రే అయితే ఇచ్చారు. ఇది క్లీన్ చేసుకోవడం ఈజీ ఉంటుంది. మొత్తం మెటీరియల్ అంతా ఫైబర్ మెటీరియల్. గట్టిగా కింద పడితే మట్టుకి పగులుతుంది. తొందరగా బ్రేక్ అవ్వదు, కానీ గట్టిగా తగిలితే మట్టుకి బ్రేక్ అవుతాయి ఖచ్చితంగా. లాక్ సిస్టమ్ ఉంది. జస్ట్ ప్రెస్ చేసి తీసుకునేలాగా. మొత్తం డోర్కి అయితే 2 ఫుల్ ర్యాక్స్ అయితే ఉన్నాయి. అలాగే కూలింగ్ అడ్జస్ట్మెంట్ ఇక్కడ వీలైతే చూడొచ్చు రైట్ సైడ్లో. ఇది మనకి వింటర్ అలాగే సమ్మర్ ఇలా మనం మెన్షన్ చేశారు. ఎంత కావాలంటే అంత మనం అడ్జస్ట్ చేసుకోవచ్చు మీకు. అలాగే బాటంలో వచ్చేసరికి ఒక లైట్ అయితే ప్రొవైడ్ చేశారు. మనం నైట్ టైం యూస్ చేసినప్పుడు మనకి ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయి అనేది చూసుకోవడానికి. అలాగే ఫ్రీజర్లో వచ్చేసరికి మనకి కూలింగ్ అయితే చూడొచ్చు. జస్ట్ నేను వాటర్ పెట్టాను డెమోకి చూద్దామని. 1 అవర్లోనే మొత్తం గడ్డగట్టేసినాయి. అలాగే డీప్ ఫ్రిడ్జ్ కింద మనం పాల ప్యాకెట్లు అవి పెట్టుకోవడానికి ఒక ట్రే అయితే ప్రొవైడ్ చేశారు. ఇక్కడ మీకు గ్లాస్ ఐటమ్ ఏదైనా ఇదే ఉందంటే ఇవే. సో ఇవి టఫ్ అండ్ గ్లాస్. మీకు కింద పడితే బ్రేక్ అవుతాయి. మీకు గోడుగా పడితే బ్రేక్ అవుతాయి. మీరు నార్మల్ దాని మీద ఏదైనా వెయిట్ పెడితే తొందరగా బ్రేక్ అవ్వవు. అలాగే మనకి కూరగాయలు పెట్టుకోవడానికి బాటంలో ఒక ట్రే అయితే ప్రొవైడ్ చేశారు. దాని మీద ఒక టఫ్ అండ్ గ్లాస్ అయితే ఇచ్చారు. సో ఓవరాల్గా ఇది కెపాసిటీ వచ్చేసరికి 180 లీటర్స్ కెపాసిటీ. మీకు ఒక చిన్న సైజ్ ఫ్యామిలీకి అయితే సరిపోతుంది. అలాగే దీనికి డోర్కి చిన్నపిల్లలు తీయకుండా మనకి లాక్ అయితే ప్రొవైడ్ చేశారు. ఇదైతే ప్రాపర్గా వర్క్ అవ్వట్లేదు. గట్టిగా లాగితే బయటకి అయితే వచ్చేస్తుంది. అలాగే బ్యాక్ సైడ్ వచ్చేసరికి దీనికి సంబంధించిన వైరింగ్ డయాగ్రామ్ అయితే ప్రొవైడ్ చేశారు. సో ఎప్పుడన్నా మనకి టెక్నీషియన్స్కి ఈజీగా ఉండడం కోసం, అంటే ఏదైనా ప్రాబ్లం వచ్చినప్పుడు ఏదైనా వైర్ ఏదైనా కట్ అయినా ఇది చూసుకొని అయితే మనం చేసుకోవచ్చు. సో బ్యాక్ సైడ్ వచ్చేసరికి మొత్తం వెంటిలేషన్కి ఒక గ్రిల్ అయితే ప్రొవైడ్ చేశారు. ఇది హీటింగ్ని డిస్ట్రిబ్యూట్ చేయడానికి. అలాగే కంప్రెసర్ కూడా మీకు బ్యాక్ సైడ్ ఓపెన్గా కనిపిస్తుంది. మన డబుల్ డోర్ ఫ్రిడ్జ్ టైప్ అయితే కాదు, ఇది మొత్తం ఓపెన్గానే కనిపిస్తుంది, చిన్న ఫ్రిడ్జ్ కాబట్టి. అలాగే కాపర్ పైప్స్, అలాగే కంప్రెసర్, అలాగే వైరింగ్ సంబంధించిన వైర్లు అన్నీ మీకు ఓపెన్గా కనిపిస్తాయి. మీ ఇంట్లో ఎక్కువ ఎలకలు ఉంటాయి అంటే కనుక ఈ ఫ్రిడ్జ్ని అయితే అవాయిడ్ చేయండి. డబుల్ డోర్ ఫ్రిడ్జ్ తీసుకోవడానికి అయితే ట్రై చేయండి. ఎందుకంటే దీనికి మొత్తం ఓపెన్లో ఉంది. వైర్లు అవి కొట్టేస్తే కనుక మీకు ఫ్రిడ్జ్ అయితే పనిచేయదు. అలాగే కంప్రెసర్ మీకు పైప్స్ అవన్నీ కాపర్ పైప్సే కాబట్టి కూలింగ్ ఎఫిషియెంట్ అయితే బాగుంటుంది. అలాగే వేస్ట్ వాటర్ రావడానికి ఒక ట్రే అయితే ప్రొవైడ్ చేశారు. ఇదేంటంటే మనకి కూలింగ్ అంటే మన ఫ్రిడ్జ్ ఆగిపోయినప్పుడు లోపల ఏదన్నా వేస్ట్ వాటర్ ఏదన్నా ఉంటే ఆ పైప్ ద్వారా వచ్చి ఈ ట్రేలోకి అయితే వచ్చేస్తే అక్కడి నుంచి మనం ఇది ట్రైన్ అయితే రిమూవ్ చేసుకొని బయటకు పంపుకోవాలి అనమాట. మీకు ఎక్కువ కరెంట్ పోయి వస్తుంది అంటే కనుక తొందరగా నిండిపోతుంది. స్టేబుల్ గా కరెంట్ ఉంటుందంటే కనుక తొందరగా నిండదు. ఈ రిఫ్రిజిరేటర్ అన్బాక్సింగ్ అయితే చూశారు కదా. ఓవరాల్గా ఎలా అనిపించింది అనేది కింద కామెంట్ సెక్షన్లో తెలియజేయండి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.